have one, please. Thank you. สวัสดีค่ะวันนี้วันที่3นะคะเมื่อคืนนี้สนุกมากค่ะที่เราได้ไปขี่กันมีความสุขมากๆแล้วก็เช้านี้เนี่ยทุกคนก็หมดแรงกันเลยไม่ค่อยแบบตื่นขึ้นมาไม่ค่อยอยากจะตื่นไม่ได้กินข้าวเช้ากันด้วยสักคนนึงก็เมื่อเช้าเราก็พักผ่อนกันที่โรงแรมค่ะก็ไปเล่นน้ำอะไรอย่างงี้กันนั่นก็นั่งทำงานตอนนี้ประมาณบ่ายกว่าเดี๋ยวเราจะออกไปทานข้าวกันนะคะอานิชาโมโลโกอร่อยมากกินทุกวันเลยค่ะอากอยปาปะสับอะก็ไปDo they live here or? They live here with us, but we give for Moroccan kids. Oh, it's the kids. They take it home. Really? Yeah. You'd like to take one, wouldn't you? But we can't bring it back to England. It's not grow up in water, they grow up in ground. No water. Yeah, no water. What's this one here? That's alum. You know alum?Alum for man after shave, stop bleeding. And as a deodorant, alum stone. It's very famous in England. They call alum in England. How eucalyptus come like that from tree? Huh? That's mint crystal. First it's like oil and then they make it like a crystal. It's not eucalyptus. And that's this one. That's this one for your teeth.She's pregnant. She's got babies in her tummy. Oh. Come on then. ตอนนี้เราอยู่ที่ปราสาทเอลบาดีนะคะเข้าไปดูข้างในกันค่ะน้องแมวอยู่ตรงนั้น It looks like Skywalker. Yeah. Hannah's cat. There's another bird up there, look. Oh, yeah. Yeah, it's the same bird. Same bird, Mummy. Mummy, it's the same bird. It's not. It is. It is the same type. Not the same actual one. Yeah, his name's Dave and his name's John. But they're the same bird.Because they got on the beach. Skip forward. Skip forward. Look at that. We took a picture of that. Oh, yeah, that's Moulton. See, Atlas Mountain, and this is the Castle Hill on the palace. People fight in the ships and power.
private focus when he had victory against Porsche. He built this. It's an amazing. It looked like a pole. Oh yeah, at the top. There's a bird at the top as well, look, too. Oh yeah. There's one in the little chimney. Oh yeah, the big chimney. Mm-hmm. But it's a different bird. Be careful, Alonso. Oh yeah. ถ้าได้เลือกร้านอาหารได้วิวสวยมากเลยค่ะร้านก็สวยCheers. Tell me not to wear it. Huh? Who told you to wear it? I know. Assalamu alaikum. No. Alaikum salam. วัดกำลังสวดอยู่ค่ะร้านอาหารก็ปิดเพลงทันทีทุกคนจะได้ยินบทสวด
จบแล้วโอเคอันนี้คุสคุสค่ะอันนี้สตูเวอร์การ์ดิ้งเสียบไม้ Thank you น่ากินอันนี้ปลาหมึกแล้วก็อันนี้เวฟทูน่าพาทาจะกินหมดไหมเนี่ย Thank you Thank you Thank you very much Ketchup and mayo Both Thank you Thank you That looks well good. Yeah. Pass on the bread, let's go now. อร่อยโอ้ very nice That's well good อร่อยอร่อยทุกอย่างเลยระวังนะอร่อยมากค่ะเดี๋ยวเราไปเดินเล่นกันต่อนะคะประเทศโมร็อกโกก็จะเป็นประมาณนี้นะคะแบบสร้างตึกแบบนี้แล้วก็มีตอกซอกซอยคิดว่าเราน่าจะต้องเริ่มพกอาหารแมวแล้วไหมแบบพี่จองกับคันแรกนะน้องอลอนซ่าอยากป้อนแมวเหมือนกันระวังโอเคThank you. Vedi qua come bello. Ciao, per l'escursione, amico? Sì. Careful, Alexa. อันนี้เป็นทีมฟุตบอลของที่โมร็อกโกนะคะคนนี้เป็นคนเพนค่ะ
that they had tip ค่ะ Thank you. ร้านซักรีดค่ะถึงแล้วค่ะอันนี้เป็นร้านกาแฟนะคะเฮนนาอาร์ตคาเฟ่เป็นร้านที่เขาจะดูเฮนนาเพนทิ้งด้วยเหมือนวาดเฮนนาแล้วก็เป็นร้านกาแฟเฮนน่าเป็นเหมือนเป็นแททูอะค่ะที่ไม่ใช่แททูหาวรแต่ว่ากว่าจะออกก็ใช้กว่าจะล้างออกก็ใช้เวลาหลายอาทิตย์เหมือนกันมาเล็บลายกันค่ะHey, just I want to ask you something. If you want to design it with the same one, you will need just one for an artist to do that for you. If not, if that... What's it say? How does she know what to do?เรามาเป่าให้แห้งค่ะพอแห้งมันก็จะติดไปเป็นอาทิตย์เลยแต่ว่าล้างออกนะคะแค่ใช้เวลานั้นพอแห้งเสร็จแล้วนะคะก็สับน้ำ Is this one? สีเลมอนน้ำเลมอนน้ำมะนาวสีเหลืองเลมอนจูสบอฟิกซี Finish. Thank you. Yeah. Thank you so much. So much. เรากำลังจะขึ้นไปท็อปบาร์อีกอันนึงค่ะอันนี้สวยจังWow.
อันนี้เป็นเปอร์เปอร์มินทีนะคะเขาบอกว่าเป็นชาที่แบบว่าชาวเบอร์บ้าดื่มกันบนภูเขาน้ำมันก็คล้ายๆกับที่โรงแรมเดี๋ยวลองชิมกันรสชาติเหมือนกันอร่อยLike this, and they're the rooms. They're the hotel rooms. ตอนนี้ประมาณทุ่มครึ่งนะคะเดี๋ยวเราจะไปเดินเล่นกันต่อคิดว่าน่าจะกลับไปที่สแควร์ที่เดิมที่เราไปตอนวันแรกอันนี้สวยน่ารักเราเดินเล่นกันอยู่ดีๆก็เดินผ่านโรงงานเหมือนเป็นร้านขนมปังแล้วเขาก็ชวนเข้ามาดูNice video. Thank you. Yeah. This is so cool. Wow. I buy one. Yeah. Thank you very much. Thank you.Lanta, feel the breath. Take a picture. Picture, yeah. Okay. Good. Good. Come back. I'm so full.อร่อยเตาสดใหม่จากเตาทุกวันฟาร์มเฮาหรือเปล่าครับโอ้ทำไมเรียน Daddy boy no you might change color to be in the same color as youI think he's sleeping. He's definitely. Give him back. Yeah, give him back. He's going to be sleeping. Thank you. Thank you. ใจดีมากเต่าเจอทุกYeah, yeah, the turtle sleeping. Yeah. Want to give him back? Let's go. Yeah. Thank you, mate. Cheers. Thank you. ทุกคนค่ะจริงๆว่าจะไม่จริงๆว่าจะหยุดวิดีโอแล้วแต่ว่าเมื่อกี้คือคือเราอ่ะกำลังจะไปซื้อน้ำแล้วเพิ่งนึกออกว่าไม่มีเงินสดเหลือแล้วก็เลยถามเขาว่าจ่ายการ์ดได้ไหมที่ร้านบอกว่าอ๋อไม่มีการ์ดแมชชีนก็เลยเอาน้ำเราก็เลยเดินเอาน้ำเข้าไปเก็บใส่ตู้สักพักหนึ่งคนขายเขาก็เดินออกมาค่ะตอนนั้นเราหยิบน้ำเปล่าขวดนึงแล้วก็แฟนต้าอีกขวดนึงอันนี้อยู่นี่น้ำเปล่าอยู่ที่ประดับนี้แล้วคนขายเขาก็เดินออกมาแล้วก็บอกว่าเอาไปเลยให้ฟรีแล้วเขาบอกไม่เป็นไรเดี๋ยวแบบไม่เป็นไรเดี๋ยวเดินไปกดเงินเดี๋ยวเอากลับมาจ่ายแล้วเขาบอกว่าไม่เป็นไรเอาไปเลยเอาไปทั้งสองอันเลยเราก็รู้สึกขอบคุณมากคนที่ใจดีมากจริงๆค่ะ
แบบทุกที่เลยใจดีมากรู้สึกประทับใจ Well, we can go in the middle of the cash square and go to the same cash machine that we went. ค่ะอธิบายนิดนึงที่บอกว่าจะหยุดถ่ายเพราะว่าตอนนี้เราอยู่ในซูมันก็เหมือนเป็นแบบเหมือนตลาดคล้ายๆกับแนวแบบสำเพ็งบ้านเราเนี้ยค่ะแล้วก็เป็นตอกซอกซอยแล้วก็ขายของโน่นนี่นั่นแต่ว่าคือมอเตอร์ไซค์เยอะมากค่ะแล้วก็คนเยอะมากนั้นรู้สึกแบบกลัวก็เลยว่าไม่ค่อยอยากถ่ายเท่าไหร่เพราะว่ากลัวมอเตอร์ไซค์ชนแล้วก็คนเยอะด้วยแต่ว่าแต่ว่าเมื่อกี้ร้านขายน้ำประทับใจมากจริงๆค่ะตลาดยุ่งเหมือนเดิมเลยค่ะทุกคนเหมือนวันแรกที่เรามาเลยก็เดี๋ยวดัดดี้เขาอยากกลับไปนั่งร้านเดิมค่ะวันนี้แล้วก็ทานไอศกรีมแล้วเสร็จแล้วก็เดี๋ยวกลับโรงแรมเลยงั้นวันนี้ก็น่าจะพอเท่านี้ค่ะเจอกันใหม่อีกทีครั้งหน้านะคะ